มักตั้งแต่กี้คือบ่มาโอมาขอเนาะ บัดเดี๋ยวนี้คือว่ามาฮักมามักคือเก่า มัก กนิกาบ่เชื่อดอก ข้าลงไปใส่นี่หลายลิ้นหลายเล่ห์โพด กนิกาบ่เชื่อดอกพี่ โอ้ย เชื่อโลดล่ะเอ้ย คันผู้อื่นอาจสิเชื่อบ่ได้ ผู้บ่าวบ้านผู้กลางกับปากตอแหลก็อาจสิมี แต่ว่าผู้ดีก็อยู่คุ้มวัดพุ้นล่ะจังอ้าย เฮ้ย เศร้าเถาะ อันว่าปีกายก็ว่าหล่อๆ จังซี่นั่นล่ะ มาหากนิกา กนิกาก็เชื่ออกเชื่อใจ ปัดมิดจ้อย ปัดว่าไปแต่งสาวน้ำพองพุ้น พุ้นนะ เอ้า นี่จังได๋ เอาจังซี่ซะล่ะกนิกา เพื่อความสบายใจ จังได๋ สี่ห้องของอ้ายมานิตานี่ ฮักกนิกาแฮงแฮง ฮักแฮง กนิกาก็ฮู้จักอยู่ดอก บัดนี้แม่ล่ะ เอ้า มันเสียอยู่อย่างเดียวเท่านี้เดี๋ยวนี้ เสียแนวใดเดี๋ยวนี้พี่ คันว่าฮักก็มาขอโลด มันเสียอยู่อย่างเดียว แต่ทำไมยายจันบ่มักนำ นั่น ข้อยก็ว่าเหลือตัว ไปหา ไง ข้อยหลงป่า ฮักก็ปานใด คันพ่อกับแม่บ่เห็นด้วยเห็นชอบนำก็บ่ได้กันดอก ไปโลดกลับบ้านเจ้าโลด บ่ได้งัดทางงัดกันดอกมื้อนี้ ห่ามเอ้ย ปากก็ได้หลงเว้าพลาดไปเบิดนี่ ล่ะเอ้ย กนิกา อย่าไปถือไปซาปาก อ้ายบ่มีกระดูกนี่ บ่มีกระดูกเว้าไปซะละ ความเล็กบ่ได้ อ้ายก็ฮักคือเก่าน่ะ กนิกา มันจันทิมาก็อยู่ เพราะยังแม่จันทิมาพุ้นล่ะ ลองเว้าเบิ่งโตบัดนี้ นี่ บัดนี้นะ นี่ละหนอโยมน้อย กนิกาซอยนะ หัวจักย้อยผากาย โอ้ยเด่นน้อง หัวจักดำ หัวจักแดง หัวจักขาวมวยแล กาเลยแก้กาวแจงนะ เมื่อนางหัวแจงแจ้งกาเลยแตงก่อนสาร ก็ทักทานมานิตา ว่าให้เศร้าน้อกันไว้ ชื่อว่าผู้กะบ่ใส่ ชื่อว่าให้กะบ่เรียก สิเย็นเรื่องมาโสนโฮม แม่นสีลมอยู่เบิ่นเบิ่นกะคงหอนได้ทั่วคิงนะ แนวผู้แม่ว่าให้พี่นั้นนิ่งนะ พี่นั้นเล่าจังเกิด น้องสิคืนลงลึงตั้งมึงคือแสนกลางแหนงสู่หาแนวห้างบังกันไป สิไขกลัว หัวก็ใส่ต่อยากทางอายคงเขา เมียว่าแลงพี่ว่าเศร้า เมียว่าเนาพี่ทรงหอม มอนหอมนี่ละดอมบอกว่าหอมทั้งห้างนะ ยามเวลาเฮาเว้าจากกันออกหน้านี้ ปรึกษากันเสียที บ่มีจะปากต่างหรือสิเออได้ว่าเออแน่ นี่นางเอ้ย สวงพ่อเมียเฮานาน ได้เติบใหญ่ดอกเป็นคน จนเป็นตัวเป็นตน อายุหลายได้ลูกฟ้า กันนิกานางลา ได้อาศัยคุณพ่อแม่ มากันเอาแค่ มีแต่กว้างได้กว้างสิหอมได้ บ่อนจังได้นะ มันแม่พี่บ่มัก น้องก็เอาบ่ได้ อย่าเสียใครเสียมัว จงคิดดูให้มันคัก มักผู้ใดก็เอาแม่ แม่จะเป็นคนเลี้ยงเพียงผู้ไปพาพร ให้ฟังคำเพิ่นก่อน อย่าสะเลือนเพิ่นเว้าดองสิห่างให้เพิ่นยังนะ นี่ละเนาะเพิ่นว่า ซื่อจนซื่อ อยากขอบฮักจึงเคยความ ก็เลยหวังทางอื่น ฝากให้แฟนแฟนเลี้ยง แม่นสิเบิ่งใจยิ้มหัวใส่กันกะนาลา โอ้ย สำหรับกันนิกา อยากได้เจ้าอยู่บ่แพงโดนเสียงนะ เข้าสายหลังนั่นละนะ พี่นาง โอ้ย น้อยเด้อ มานิตาเอ้ย ซื่อว่าโพก็บ่ใส ซื่อว่าไฮก็บ่เหลี่ยม สิเย็นหรือว่าส้นหอม แม่นสิลมอยู่เวิ้งวื่นก็คงฮ้อนให้ทั่วเคียง แนวผู้แม่ว่าให้พี่นั้นนิ่ง พี่นั้นเล่าจำฝืน น้องสิคืนลงหรือต้องมื่นกือแสงกลาง พี่เอ้ย กลับบ้านกลับซ่องเจ้าไปซะ กนิกาบ่มีวาสนาสิได้กับเจ้าดอกพี่ แม่ใหญ่เอ้ย ขอยาพารามากินเลี้ยงไว้ ข้อยสิมาปวดหัวคักแน่แท้ คันเว้ากับแม่ใหญ่ตุ๊กก็เป็นจั่งซั้น มาหาผู้สาวข้อยก็บัดหลงปากว่าอีแม่บ่มักบ่ฮักนำผู้สาว ก็เลยไปข้างๆ แม่งๆ ข้อยสิว่าจั่งใด๋ดีอีแม่ใหญ่ ข้อยสิใช้คาถาสูตรใดจั่งสิสำเร็จเสร็จสิ้นละมื้อเนี่ย ข้อยสิมันยากคือกันละ มันยากผู้ชายก็มีคือกันเนาะอีแม่เนาะ บัดนี้มานิตาอุกอังเอา สินั่งเจ้ากายสาวดีงาม ขาวเลยกลายเป็นดำ ดังกะใจอัดอ่าน นายหลายดี ว่าสันตาหรืออุกคอย มีแต่ลมวอยวอย ฝนบ่ย่อย ขอให้ซุ่ม อันชีวิตของคนหนุ่ม ถืกความรักเขาบีบคั้น และทรงสิฝัน บัดเรามา ขออยากกลับไปหาตาเฒ่าแม่เจ้าของหลาย ลูกชายบืนแทบตาย เมียบัดดึงขาไว้ ฮ้อนแม่นไฟเย็นแม่นน้ำ แหลมแม่นน้ำห้ามแม่นแม่ แหกะฮู้ว่าแห แต่ถ้าขาดลูกตุ้ม เขากะเอิ้นดอกว่าดาง เอาไผสิซอยปีหลัง เดี๋ยวนี้มีตั้งแต่แขนจุกแน่นเติมเท่านี้ เหลือแหงเกียมบ่วงกินเกียม สิไปสดแกงปลา ผัดมาเจอแกงหอยบ่ต้อยจอมเนาะจอกก่อน มีแต่สารวนยวง ไม้แสนวงกะบ่ทอสั่งมายาก เมียน้อยอยากได้เมียเสียแม่เลี้ยง ทั้งสิได้ยาสาฟัน แห่งคิดไปปัดแห่งอ่าน จักสิเฮ็ดจั่งใดดี ปากอับเปียจั่งไร โพดปากไว้บ่อำไว้ บ่าสิตามใจเจ้าของแล้ว ฟังมารดาบ่เข้าท่า แม่สิว่าเป็นหมา คนสิเอิ้นว่าขี้ ก็ยอมแล้วให้เพิ่นเมียน แม่นสิบห้องก็สิเต้น เบือนใส่บ่เหลือหลอม แฮงบ่พอสิตกตม ก็ส่วนยอมเนาะเปื้อน บ่โสยัน บ่โสหัว บ่โสดู บ่โสสอด ว่าแล้วออดอ้อยว่าออม สิเอาเจ้าเป็นผัวนอน เจ้าผู้ผัวดอกซ้อน แม่แก้วตอนกันนิกา มารดาใช้เพิ่นยินดี เพียกตัวนางเลียน เมียบ่เปลี่ยนคือพี่เว้า เพิ่นให้เอาอยู่ดอกอุ่น ทำตาตัวแม่คุณ เพื่อลองใจน้องเจ้า ตนได้บ่ปล่อยวาง แม่นอยากได้แม่สร้างจนตลอด ควายงัวตัวพี่ชาย เสียมาแต่งปานางออกจนได้ ซุมของชายเพิ่นเด่นพร้อม พี่จั่งได้ยินยอมมาน้องตั้งหลายเหล่า แม่ของพี่เพิ่นให้เอา พี่หักยอมเจ้าเล่นให้เห็นหูดอกสวนดี สาบันใจได้ผู้เพียง พี่บ่หลอกพันตัว แม่นผู้ใดสิมายั่ว อย่าไปหลงคำตัน อีกบ่โดนบ่นาน พี่สิพาคนเฒ่ามาขอนางจนฮอดที่ ว่าแต่น้องนั้นบ่ติ อ้ายยินดีรับเลี้ยง บ่วางน้องให้แก่ไผ อัน มให้เป็นธรรม เจ้าผู้สายตาดำ อ้ายคิดนำแต่ทั้งเจ้า แม้แต่ยามกินข้าวก็เห็นเฮาในถ้วยปน อดสงสารดูตนบ่าวพี่ชายผู้อยากได้ แน่เด้อลา แม่อนุ โอ้ย จังซั่นล่ะกะนิกาเอ้ย แม่บ่เป็นคือพี่เว้า เพิ่นให้เอาอยู่ดอกคุณ ทำท่าตัวแม่คุณเพื่อลองใจน้องเจ้า เห็นหูซั่วดีซื่อๆ อ้ายลองใจเจ้าเบิ่งซื่อๆ แม่เพิ่นหักให้เอาอยู่ ก็ว่าจังซั่นเด้เนาะ โอ้ย แนวนี้ก็มาเว้าให้กนิกานี่ตกอกตกใจ แม่เพิ่นเห็นดีพร้อม ญาติเพิ่นเห็นดีนำอยู่ดอกว่าซั่นติ อ้ายมาริตา เบิดสู่ผู้สู่คน แต่ว่าอ้ายอยากลองใจเจ้าเบิ่งว่าอ้ายเจ้าสิฮักอ้ายบ่ คันว่าบ่เอาสิเป็นจั่งใด หน้าตาสิมีอาการบ่ เอา สิมี บ่ฮักจั่งใดเนาะ กนิกาเตรียมของจ่อรออ้ายว่าสิมาแต่ง โอ้ มักฮักอยู่ว่าติ เอา คันบ่ฮักบ่มักบ่ได้ถ่าบ่ได้คล้องอ้ายพอปานนี้เด้ บ่าวไทไกลเพิ่นก็ถ่า บ่าวไทไกลเพิ่นก็คอยได้ที เดี๋ยวล่ะ บ่าวทางใดเขาก็มาเล่นกนิกา กนิกาหังบ่เอาเขาซื่อๆ เด้นี่ โอ้ บ่เคยเว้าเคยจานำผู้ใด เว้าง่ายๆ ตั้งแต่เป็นหน่วยพร้อม บ่เคยถืกไผตีเป็นนารี บ่เคยคุยผู้บ่าวไกลคือไกลว่าซั่น ก็โดยละเนาะ ก็ถ่าแต่คล้องอ้ายมาริตานั่นแหละ ว่าสิเอาผู้เฒ่ามาอมมาขอกนิกาก็คล้องก็ถ่าอยู่เด้พี่ เขาก็เปิดโอกาสให้ครั้งแรกนี่ล่ะว่าติ จ้า เอาล่ะเอ้ย คันว่าจังซั่นอ้ายก็สิบ่เว้ากับเจ้าโดนเด้ บัดนี้มาบอกเล่าก็สิจังซี่ สิฟ้าวไปบอกอีพ่ออีแม่ บอกเฒ่าบอกแก่มาสู่มาขอเจ้าตามฮีตตามคองเด้อล่ะ จ้า เด้อ จ้า จ้า บัดนี้ก็ได้ทีก็ได้นี่ไง โสมานิโต ฝ่ายว่านายมาริตะเมื่อได้โกหกกับกนิกาว่ามารดาของตนเห็นชอบด้วยเช่นนั้นแล้ว จึงรีบพลันกลับบ้านของตนทันที แม่ไปเว้าสู่อีแม่ฟังก่อนนะ อีแม่มาที่นี่ กลับไปบ้านด้วยความดีอกดีใจ ฮ้องซะแล้วจักบาด ก็เลยเซาเคียดเซาขมไปทางแม่จันทิมา อีแม่ แม่จันเอ้ย โลกนี้มีอะไรไม่แน่นอน สักตัวก็คือบ้านคือเมืองเขา แดดฮ้อนๆ ยังมีฝนตกได้ อย่าไปเชื่อหัวปอดมัน แม้แต่ลูกเจ้าของเองมันยังบ่ฟังความ คืออารมณ์ดีอารมณ์จ่อยคักแน่ แต่แม่ยังเกิดขึ้นมื้อเนี่ยฟ้าปิ้นฟ้าไปติฝนสิตกฟ้าสิลงมันบ่คือพ่อจะบ่ โอ้ย แม่ปรับตัวบ่ทันล่ะ มันละเป็นฝนตกยามย่ำแดดออก สั่นตัวแม่ เป็นจังได๋คือยิ้มคือหัวเต๋อหัวเต๋อ บ่ยิ้มจังได๋แม่เอ้ย ผมไปหากนิกาแล้วเว้าถือความถือคิงออกกระดอกกระเดะ เว้าซ่องกันลองซ่องไปนำกันออดหลอดอีแม่ บ่ขัดกันจักหน่อย นี่ ผมก็ว่าฮักกนิกา กนิกาก็ว่าฮักผมคือกัน ผมก็เลยเว้าตกลงปลงใจแล้วบัดนี้อีแม่ แม่บอกไปหม่องอื่น ยังไปเวียนอีกนิกาหม่องเก่าอยู่ เฮ้ย อย่าว่าจังซั่นจังซี่เถอะแม่ ลูกเอาลองเอาซะก่อนดอก คันว่าบ่ดีบ่ นี่ก็จังห้างจังปามันก็ได้ดอก เป็นคนบ่ดีบ่คือบ่อยากดอก อีแม่ลองเบิ่งซะก่อนเถอะ บ่ลองบ่รู้เพิ่นจังว่านั่นเด้ บ่ได้ก็แชร์กันเด้อ อันผมไปแล้วเด้แม่ เฮ้ย คักหลาย ให้เจ้าไปสู่ไปขอให้เด้อแม่เด้อบัดนี้เด้อ มันเป็นจังได๋ความเป็นไปของเขา มันคือสิว่าเขาฮ้องเขาไห้นำปานนั้นเดี๋ยวนี้ โอ้ มันมีน้ำตาย้อนบ่ทั้งเขา หรือมันมีแต่ทั้งเจ้าโบ เฮ้ย บ่มีจังได๋ถามอีแม่ใหญ่เนี่ยบ่หยัง เพราะแต่ว่าล่ะเอ้ย สี่ห้องหัวใจแอมมานี่ตาเนี่ยฮักเจ้าเบิด บ่เหลือจงข้างไว้จักหน่อย มันเสียอยู่อย่างเดียวที่มีบ่มักนำว่า เพราะแต่ว่าจังซั่นล่ะแม่ ว่าเจ้าบ่มักนำน่ะ เป็นหยัง ไห้ตั้งแต่ไปฮอดจนว่าจนกลับมาจนเซาอีหลีแม่ ถามไปทางนี้แม่มันเหลือว่ามันหนาแม่เฮาดอก น่ะ ให้น้ำตาเขาดอก ถามอีแม่เพิ่นหันหลังมานี่ยังเป็นสักขีพยานอีหลีตัว ไห้อีหลีตัว เป็นตาได้โตนคือหยังนี่ตัว ไปแต่งโลดแม่ ไปขอโลด ตกลงปลงใจโลดแม่ มันสิง่าย บัดนี้เป็นละจังใด มองสิได้ลูก หลานไม่กุ้มมากอดนำเพิ่นน่ะติ โอ้ ฟังก่อน อย่าพากันเหงา บ่แม่นฟังหมอลำเรื่องนะ มาฟังเสียง มาฟังเลข อย่าไปวนไปทั่วสุข สิได้กันพบพ่อเจ้าหัวนั้นมันยากเหลือ ผิดหวัง ให้ได้ฟังเจ้าหลานบอกว่า คันเดือดร้อนเนี่ย แต่ว่าคนนั้นนั้นสิเคียงใดก็ขอเด้อ ให้บ่เคยเห็นอย่าเฝ้าเห็นเบื้องหน้า บางทีพังกันผ่านตอนเนี่ย พวกคุณโยมกะอย่าเฝ้าเดือดร้อน ถ้าเสียงแหบเกิดประมาณ ถ้าบางคนกะไข้แต่ว่าเสียกันเพียงน้อย ให้อยากกดเสียงคอย ให้คุณโยมนั้นยองตื่น แนวว่ายอมบ่เสียเงินเม็ดแท้ แถมสมพรอยู่เรื่อยๆ ให้ยองอยู่ยังปี แม่ใหญ่พ่อใหญ่บ้านโคกกลางผู้ฟังเทศน์ โอ้ย มาฟังเทศน์นี้ อย่า หลาย ไม่หยัง ไม่หยัง เจ้าหัวหยัง เจ้าว่าลืมภาพ ผู้ใดว่าขี้ถี่ ข่อยบ่ได้ว่าเด้ล่ะ เป็นเดี๋ยวบ่ได้ว่าผู้ว่าขึ้น โอ้ย เจ้าหัวหยัง เจ้า เจ้าฮู้จักอยู่ติ ข่อยว่าหยัง หือ หัวซื่อๆ บ่แม่น บ่หยังดอกติ เจ้าก็เบิ่งใหม่แน่ ข่อยบ่ได้ว่าขี้ถี่เด้ แม่แง่เด้ เป็นผู้ว่าว่าหั่น บ่ได้ยินอยู่เรื่องของ ภาษาข่อยจังซี่ซื่อแม่ อย่าหลาย นั่นแหม เจ้าเบิ่งออกคือติ เสียดายยังดอกน้อยเกิน เตะเตะหวยเล่นเล่น ความเว้าว่าติเกียติแก่ติแก่ แต่ละงวดกะเบิดไปซื่อๆ จังหลายร้อย บ่ถืกกะบ่หลับซ้ำแม่ เอามาเทียมสมพันธ์คอย ประจวบน้อยน้อยตาบุญในดีดวง ได้ทองบุญ ได้ทองวัน ซ้ำยอดเพียงใส่ตู้คุณตัวเจ้า แม่กะโยมดอมนะ มาหยอดเบิ่งจักเศร้าดูแม่เจ้าภาพ คันเสียงบ่ดีกว่าเก่าสิเอาคืนให้ดอก นักเก่าก็ว่ามันก็เสียงดีกว่าเก่าอยู่เด้คันหยอด เอาหัว เพิ่นสิหัวนำ มันสิว่าบ่ได้ นี่ล่ะความเว้าเล่นล่ะ เสียเวลาญาติโยมว่า เอาตั้งหน้าคุณพ่อหน้า แนวสิได้ตอนพลาเนี่ย โอ้ย ในตอนนี้ เกษียณมาเขาเว้าต่อกับบุตรต่าง ลาคำโอ้ย แม่บอกเดียวกะบ่ฟัง จังแม่นดำแต่นอลา ทั้งสิจะไล่เรือ คันคือสมโตเสีย สมเขาไล่ละแม่ใหญ่ ก็เลยตัดสินใจ ดีบ่ดีค่อยบอกตอนข้าวหน้าบัดเมื่อ ว่าแล้วเอ่ยเอ่ยเอาจะต่ออุ่นกะบทต่างเนี่ย ว่าเอาสาคำเกิน ว่าเอาสาคำเกินแม่แต่งตามใจเจ้า เออ นี่แหละผมอยากฟังอีแม่ อิหยัง เว้าหม่องนี้ละ มันม่วนหม่องนี้ติ นี่ล่ะหม่องเป็นตาฟัง คันเจ้าเว้าหม่องนี้มันสิสำบายไปตลอดชีวิต โอ้ย มันบอกจังซี่มันก็แล้วแล้ว ย่านแต่มันบ่คิวนี่ล่ะ มันเว้าได้ มันเฮ็ดนำบ่ได้นี่นะ น้อยใหญ่จะว่าบ่ ลาคำเอ้ย ถ้าเกิดเมียบ่ดี จั่งค่อยว่าจะเว้า เตือนมันเอาบอกเขานี่ ลาคำเอ้ย เจ้าเอาเมียมาเลี้ยงเมีย ให้เฮ็ดหูใหญ่จั่งสร้างติดต่างย่อมให้ของควรเนี่ย ลมเขาอย่าเฝ้าเอา อดอดเอา มันจั่งแม่น ละคำเอ้ย ในตอนนี้เนี่ย เรื่องนี้ต้องไปกับยา ความกำลังสิเข้มข้น ปันจนปน ลาดนี้ย้อน เอา คันอยากได้หลายคักหลายแม่ ก็สิพาผู้เฒ่าไปอมตานเก่าขอ แต่ว่าให้เจ้าก็บอกเขาแน่ เตือนมันเอา ยามเขาบ่ดี ก็บอกเขาแน่ เจ้าเอาเมียมาเลี้ยงแม่ อย่าฟังความฝ่ายเดียว เพิ่นว่าให้เฮ็ดหูใหญ่คือจั่งช้างติดต่างย่อมของควร เฮ็ดหูใหญ่ๆ ไว้ ฟังไว้ซะก่อน ฟังเหตุฟังผล บัดสิว่าแม่หย่อหยันลูกเต้าบ่อยากให้เอา กะสิพาผู้เฒ่าไปอมตานเก่าขอให้ทนตัว บ่มักกะสิเอาตัวยายลูกเฮ็ด นี่ล่ะแม่ หม่องมันถืกมันต้อง ตามอกตามใจลูกโลด มันสิเจริญ สิอยู่เย็นเป็นสุขต่อไป คันขัดใจลูกแล้วมันสิเดือดร้อนในอนาคต เจ้าเว้าจั่งซี่ถืกแล้วล่ะแม่ ผมสิไปหากนิกา อุ้ย แม่คิดว่ามันสิเดือดร้อนไปหน้าน่ะ มันบ่คิดว่าสิเจริญไปหน้าดอก แม่ว่ามันทายถืก เขาก็ซื้อเลขอยู่เด้เดี๋ยวนี้ เป็นจั่งซี่แม่เอ้ย คันหม่องใดบ่ดีบ่งาม หม่องกนิกาบ่ฮู้ความ ผมก็สิค่อยบอกค่อยสอนค่อยแนะเอาดอก มันก็คงสิดีไปดอกติแม่เอ้ย มันบ่สิให้เบิดซุอันซุแนวปานนั้นดอก คนเฮาก็ได้ เออ บอกเอาเว้าเอา ย้านแต่เจ้าไปฟังความเมียสิเสียแม่นั่นเด้ล่ะคำ ตังสุตวา เมื่อนายมัทวานิตะฟังมารดากล่าวเช่นนั้น เหมือนสวรรค์ประทานพร โอ้บังอรกนิกา เธอเกิดมาเพื่อเราแท้ ไม่เปลี่ยนแปลงไปเป็นอื่น วันและคืนผ่านกายมา ทางมารดาจึงไปสู่ขอ แม่และพ่อของเธอก็ไม่ขัด จึงได้นัดหมายแต่งงานกัน มานิตะจึงได้นำกนิกามาอยู่บ้านของตน เพื่อให้ทำหน้าที่ปรนนิบัติผู้เป็นมารดา ก็มีนา กาละครั้งนั้นแล แม่ใหญ่เอ้ย พาตั้งแต่อ้ายมานิตะ เอาข่อยนั่นเข้ามาสู่บ้านสู่เฮือน แม่ย่าข่อยก็บ่คือแม่ย่าผู้อื่นดอกแม่ใหญ่ เกิดเป็นมื้อเป็นเวรเป็นวัน บ่เฮ็ดหยัง เว้าพื้นลูกพื้นเต้า เว้าพื้นข่อยให้ผู้นั่นผู้นี่ฟัง ขึ้นเฮือนสูง ขึ้นเฮือนสูงลงเฮือนต่ำ ก็บอกว่าอีกนิกานั่น กูบ่มักมันจักเทื่อ พะนะว่า ข้อยก็บ่คิดฮักแม่ย่าดอกแม่ใหญ่ มาจำใจอยู่ย้อนหยังว่าซั่นติ จำใจอยู่ย้อนว่าผัวเจ้าของ มาอยู่นำผัวเจ้าของก็บ่ได้มาอยู่นำแม่ย่า ข้อยก็คิดในอกในใจจั่งซี้สะดอกปลอบใจเจ้าของ อันซุมื้อซุเมียน่ะบ่เฮ็ดหยังนี่แม่ย่าข่อยแม่ใหญ่ มีแต่ใส่ ใส่ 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 แล้วก็ใส่ และใส่แม่ใหญ่ บ่เฮ็ดหยัง ตื่นขึ้นมาก็ว่ากนิกา นึ่งข้าวนึ่งน้ำไป กนิกาซักผ้าซักแพรไป กนิกาถูเฮือนไป อ่ะมันเป็นขี้ข้าม้าใช้คนติ กูสะดอกคิดในใจแม่ใหญ่ กูมาเป็นลูกไพร่คนเด้อ บ่ได้มาเป็นขี้ข้าม้าใช้คนเด้อ คิดในใจ แต่ของเว้าบ่ได้คือเก่าแม่ใหญ่ ก็ยังว่าฮักผัวเจ้าของ มื้อใดมื้อหนึ่ง พอกูบ่ได้สิเหยียบคอมันอีแม่ย่านี่ ก็เลยคิดในใจ คิดในใจซื่อๆ แม่ใหญ่ ข้อยก็เว้าบ่ได้ดอก มื้อใดมื้อหนึ่ง ก็เลยคิดจั่งซี้แม่ใหญ่ ผัวข้อยก็บ่ได้อยู่ดอก ผัวข้อยไปไฮ่ไปนาพุ้นล่ะ ข้อยก็อยู่กับแม่ย่าข้อยนี่ล่ะ เฮ็ดการเฮ็ดงานแล้วแล้วพุ้น ข้อยบ่อยู่ดอก ข้อยซังหนังหนาแม่ย่าข้อยอยู่หน้าเฮือน ข้อยบ่อยู่นำลาวดอกแม่ใหญ่ ข้อยสิเข้าไปในบ้าน ในเฮือนพุ้นล่ะ ข้อยสิไปนอนเวรถ่าผัวเจ้าของ มันจะบาดเบิ่งกันนะ ไปซอยงานเขาเจ้ามาแล้ว ก็จักจะเป็นมีละลาดกะมิดกะมีอุบาทว์ฮ้าย ข้าวน้ำซ้ำปลามันนึ่งย้อนบ่บุ นั่งอยู่เตียงเซามีแฮงกะนะหือ เอ้ย คิดพ้อสมัยเก่าเนาะยาย เจ้าว่าบ่ ตั้งแต่สมัยแต่กี้เฮานี่เป็นผู้เฒ่าเด็ก เป็นคนหนุ่ม ซุมื้อนี้เฒ่าแก่ชรามาแล้ว ก็บ่คือเก่าคือหลังละ บัดนี้ บัดลงวัดลงวาจังซี่ คันยามบุญยามทานยายเอ้ย คือจังบุญนี่บ่นี่ เขาเจ้ากำลังสิเอาบุญเอาทานอยู่นี่ โอ้ย ผู้เฒ่าผู้แก่เฮาจักแม่นหยิบขันบักเบ่ง แต่แม่นยามเข้าพรรษาก็ร้องสารพันว่าซั่น ม่วนคือหยังเนาะยาย เจ้าว่าบ่ เอ้ย แม่นล่ะ ข้อยจำได้คือหยังเด้ยาย คนสารพันข้อย หัวหน้าหมอลำ หัวหน้าสำลำเก่าเด้นี่ เว้ย คักกว่าแนวอื่นเด้ สิบอกให้เด้อ ขอบพระคุณที่พวกท่านมีเมตตา ร่วมกันพัฒนาสร้างสรรค์ศาสนา ขอบพระคุณที่พวกท่านได้มา ร่วมกันพัฒนาปูชนียสถานบ้านของเรา โอ้ย คนยังสิหลับสินอนได้ใหญ่ อันเสียงหมาตัวใดนะมาเห่า ขอบพระคุณที่บ่ลืมประเพณีที่ดี ผู้ใดว่าหมาว่าหั่น เส โอ้ย คนกำลังสิหลับสินอน มันเห่าหวงหอนหยังมันแถวนี้เนาะ บัดนี้เนาะ มึงหนีเด้อ มึงหนีเด้อ กูสิเหยียบคอมึงเด้อบัดนี้ ขอบพระคุณที่บ่ลืมประเพณี อ้าว คิดดีทำดีมี ใจเป็นกุศล มาบอกหยาบบอกมึง ใจแห้งแล้ง น้ำจะท่วมบ่ย่อนต้น เพราะว่าทุกๆคนมีน้ำใจที่งดงาม เส กูนึกควันใส่หมาตัวนี้ มึงจะบาดมันก็ได้เนาะ กูที่หาได้มาสี่ห้าบาท กูมันจะ นี่เด้อ ว่าเก็บกระบุญตับ พวกกินพวกแพ้ต้องเฮี้ยนนี่เด้อ มึงหนีมึงก็เปล่าหนีเด้อ มึงบ่หนีมึงถือค้อนกูคักๆเด้อมื้อนี้ เสียงออกมาแต่ท่านเฮี้ยนจะได้เป็นขันอีกาคักๆตอนนี้แม่ คนกำลังหลับสิมันหลับสินอนนี่มาหลอกสารพัดโอนสารพัดมีมันยังหนีหนีแม่ ปัดเถอะ มึงออกมาหนีกันนะ มึงหนีจักเว้าว่าม่วนเทศ ผู้ใดเดี๋ยวนี้ มึงเกิดมาทันพ่อ มึงเกิดมาทันแม่บ่สารพัด ไม่เสียงผู้ใดเดี๋ยวนี้ยาย มึงมาเสเสเจ้าได้บ่เหยียบคอมึงใส่คอมึงเด้ หลีกไปไง ข้อยสิเหยียบคอมึงใส่คอให้เบิ่งนี่ เอ้า เสียงผู้ใด มันคือเสียงแม่ย่าข้อยแท้ ว่ากูแม่ไหนมาหากูไปไว้มาเสวันนี้แม่กูจะฆ่าถิ่มกับฟ้องกันเนาะ จะว่า อ่ะ แม่นไผ อยู่ทางนอกน่ะแม่นไผเดี๋ยวนี้ คนกำลังหลับกำลังสินอนเดี๋ยวนี้แม่ ถามข่าวแน่ เดี๋ยวจะเพิ่มไปถามจะค่ำแน่ ปวดขาปวดแข้งเป็นคือบ้านเมี่ยงเขาบ่ จักมื้อเมื่อยมาเช้าก็เมื่อยอยู่ เออ คันปวดก็ใส่หม่องเดียว มันจังบ่ได้ย่างดูจักปึกหลาย มาเด้อ ฟังเทศน์ ผู้ใดก็แซ่บ บ่ต้องโค้งหัวปวดแล้ว อีนั่นมันนอนซื่อๆนั่น อันนี้เสียงผู้ใดอยู่ข้างนอกเดี๋ยวนี้แม่นบ่ได้ยิน เสียงแม่ย่านี่ล่ะ มึงเฮ็ดหยัง มึงออกมาบ่ มึงสิอยู่กับในเฮือนคือโกรธคือกับแก่นี่ติ มึงเฮ็ดบ่เวียกงานสรรสร้างนั่นนะ บอกไปเฮ็ดไฮ่เฮ็ดนาก็บ่ไป บอกไปไสก็บ่ไป บอกตักน้ำมันก็บ่ไป เอาเสียงเจ้าติเดี๋ยวนี้ย่า ถ้วยมึงกินมึงขึ้น มึงก็บ่ล้างผ้า มึงก็บ่ซัก ห่ามึงเอ้ย เจ้าสิเสียงดังอีหยังย่าเอ้ย คนกำลังกำลังกำลังสินอน ตะเว็นมันทันได้หักเรียกหักจานออกมาแล้ว เดี๋ยวจะมาเต้นโดดๆดองๆหยังอยู่นี่ เจ้าสิมาร้องสารพัดหยังอยู่นี่ย่า คนกำลังกำลังกำลังนอนน่ะแหม มันจะมาใจขาดตายเนาะ บ่หันหักเรียกหักอย่างเช่นมันบ่ายโมงกว่าแล้ว อีนี่มึงออกมาเบิ่งตรงตะเว็นแหน่ มึงสินอนตายตั้งแต่ในห้องแอร์ มึงสิฮู้จักว่าตะเว็นขึ้นตะเว็นตกติ ย่า เออ พอดีล่ะ บ่ายโมงมาพอดีล่ะ ข้อยก็ตื่นมาพอดี เขาเจ้าปลุกข้อยมาจังซี่ ไม่หยัง ย่า ข้อยเว้าตามตรงซะ ไปซื้อก๋วยเตี๋ยวให้กินนะไป ปาดคอ มึงอยากสแตก มึงก็ไปหาซื้อเอาตัว เว้ย กูเว้าดีแท้ ตั้งแต่กูออกมาแต่เฮ็ดงาน กูก็สาดให้หมาแล้วเด้ เอา แม่ใหญ่เฒ่าอันนี้แหมเนาะ เจ้าบ่คิดเพื่อลูกเพื่อเต้าจักเม็ด โอ้ย เจ้าให้หมูให้หมาน่ะแม่ย่า บ่หูปอดมันเด่นให้บอกมันบ่คือลูก คันเป็นแนวนี้เด้อย่าเด้อ เวียกงานสรรสร้างเจ้าก็เฮ็ดเอาโลด ข้อยบ่เฮ็ดดอก ก็สิเป็นแนวนี้น่ะ สวยซ่านะ มาก่อนข้อยกินหมูกระทะกับผัวข้อยมื้อคืนน่ะ เจ้าก็ล้างเอาโลดย่า มึงบ่เคยเฮ็ดเวียกจักเทื่อ แต่มาอยู่เอียนนี่ เฮ็ดเอาโลดจังใด กูบ่เคยเห็นมึงเฮ็ด ข้อยสิมาเฮ็ดเวียกได้จังใด ข้อยมาเป็นไผคน ข้อยบ่ได้มาเป็นขี้ข้ามาใส่คนปานนั้นเด้ ลุกขึ้นแม่ใหญ่ คันอยากเฮ็ดก็เฮ็ดเอาซะแม่ อยากล้างก็ล้างเอาโลด อยากถูก็ถูเอาโลด เฮียนนั่นน่ะ ผ้าอยู่นั่นน่ะ ไปซักเอาโลดย่า ไปซักนำมาก่อนน่ะ เจ้าก็ล้างเอาโลด กองเจินเทินอยู่นั่นน่ะ ข้าวก็นึ่งเอาโลด ข้อยบ่เฮ็ดบ่สานสานดอก ข้อยสิถ่าแต่ผัวข้อยอยู่นี่ล่ะ กูสิบอกลูกชายกูปามันถิ่มอยู่ กู โอ้ย ปากแน่ ข้อยสิบอกเด้อ ลูกชายเจ้านั่น มันบ่ได้แต่งข้อยพอบาท ข้อยแลกนำมันเด้อ ข้อยสิบอกให้ นี่ หัวเฮ็ดหยังหล่อน หามึงเอ้ย บ่ได้แต่งพอบาทกะกะโฆษณาให้บ้านให้เมืองเขาเจ้า มันก็ดีปานนั้นตัว บ่ได้แต่งข้อยพอบาท นี่นะ มันมีราคา ทั้งหลายทั้งแหล่ก็แต่งล้านเป็นแสน ก็จังมาอ้างเจ้าของบ่ได้แต่งพอบาท จังเลยมาบอกกูแห้งปานนั้น ข้อยมาอยู่นำเจ้าพอแฮงแล้วล่ะย่า ข้อยมาอยู่นำลูกชายเจ้าก็พอแฮงแล้ว เฮ็ดหันเฮ็ดเอานั่นเกียงอยากนั่นสรรสร้างนั่น สิมาใส่ลูกใส่เต้าเขาอิหยังอยู่นี่ ตั้งแต่ทาเล็บอยู่นี่ บ่ทันได้แห้งอยู่นี่ มึงมาอยู่นี่ มึงก็บ่เฮ็ดจักอย่างจักแนวนะติ บักข้าวมึงก็กินอยู่นี่ น้ำมึงก็กินอยู่นี่ นอนมึงก็นอนอยู่เฮือนนี่ มึงคือบ่ไปนอนเฮือนมึงพุ้นคั่นนา เอ้า ข้าวมึงก็บ่ห่อมานำ ก็ถามลูกชายเจ้าพุ้นตั๊ว เขาเอาข้อยมาอยู่นั่น ข้อยมาอยู่นำผัวข้อยเด้อ ข้อยบ่ได้มาอยู่นำเจ้าเด้อ ห่ามึง บ่ได้เอามาเป็นขี้ข้ากะเก่งอยู่นั่นล่ะ เอามาเป็นลูกไผ่มึงก็เฮ็ดแหน่ ห่วย หน้าแม่ข้อยก็นะ หน้าแม่ข้อยก็บ่ได้หน้านี่ แม่ข้อยสิมาสะงึดสะออนปานนั้น คันเป็นจั่งใดก็บ่พอใจก็คาบข้อยแล่นอ้อมบ้านโลด คาบแม่กูบ่เป็นหมา เป็นละอ่อนว่าสิ คาบก็หมาพุ้นล่ะ เจ้ามาซัวก็หมาพุ้นตั๊ว ปาดเถอะ เอ้ย ปาดโทษหยังล่ะหญิง มึงมาหญิงหญิงอยู่นี่เด้อ มาว่านี่ กูรุ่นแม่มึงพุ้นเด้ แม่เหรอ แม่ข้อยบ่ได้หน้าตาจั่งซี้ด้วยซ้ำ ข้อยบ่ได้งึดงอก โอ้ย อีอันนี้เอ้ย เออ ก็อีอันนี้ล่ะ อีอันนี้ล่ะ แม่นหยังเนี่ย พวกบักโลบักแตง มึงอย่าเว้าไปปุ๊บ คือยังเป็ดลอยน้ำลงไปมึงตายดิ แม่นหยังเป็ดลอยน้ำ ลงลอย ปะเธอ อย่ามาให้บักกอกใส่ฉันนะ จะบอกให้ มีหยังได้บักกอก หล่อน เว้าดีเด้อ มึงเว้าก็ม่วนๆ เด้อ บ่กะแม่ย่า มึงอย่ามาเว้าแบบน้ำ แม่ย่ากับแม่ย่า ข้อยบ่แม่นแม่ข้อย พ่อแม่แม่ข้อยสิมาสะออนปาน มึงอย่ามาน้ำบักจับใส่กูได้ยิน แม่นหยังน้ำบักจับ ลวดลาย ปะเธอ นี่ อย่ามากกเสาใส่ฉันนะ มีหยังกกเสา เล่ห์เหลี่ยมแล้ว โทษ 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 เออ ข้อยจะมาสิออนสะออนคนปานนั้น คนข้อยเถียงแท้ คนน่ะข้อยไข้โลดย่า ตายนี่แม่ ข้อยบ่ตายดอก ข้อยตาย เจ้าตาย มากอุจจาระนี่ เออ เจ้านั่นล่ะสิตาย เบาหวานเนาะ ขึ้น 500 ตายแล้วนั่น พอได้เงินประกันชีวิตมาใช้แหน่ พอได้เล่นไฮโลเฮ็ดงานเงินดีเด้ เฮ็ดใจเด้อ คนจั่งกูผีบ่อยาก แม่งเข้าโรงพยาบาล นั่นล่ะ เขาผีบ่อยาก เขาผีบ่อยาก เขาก็ว่าอยู่นั่นล่ะ นี่ นั่งตำหมากเสยอ่างคนบ่เหลือตาย กูก็ขึ้นมาใหม่ กูสิมาเถียงกับสู่กับกูนี่ มานี่ตาไปไฮ่ไปนาแล้ว กลับมากินข้าวอยู่บ้านอยู่ซอง โอ้ย ป่านนี้แม่ย่ากับลูกไผ่คงสิเว้ากัน ถือกัน ฮักกัน แพงกัน อู้หลวมลำ โอ้ย จั่งสุขาดีใจแฮง เขายังไง มา บอกหลายเที่ยวหลายเที่ยวแล้ว สิลองขึ้นฮอดบ้าน สิลองจอบฟังจักหน่อยกันนะ เพิ่นเว้ากันเรื่องหยังมื้อนี้ ยาย ลองจอบฟังอยู่ใกล้ๆ ดูมันก็ แม่ย่า เถียงมาทำไม มึงก็บ่เถียง มึงเฮ็ดหยังอยู่ ฟังไปฟังมา บัดใดแท้มาเสียงผัวเจ้าของสิกลับมาแต่ไฮ่แต่นาตั๊ว บัดใดนั่น เถียงมา มึงเป็นหยังจั่งหยุด ผัวข้อยกลับมาแล้วแม่ใหญ่เอ้ย ย่า แม่มึงตายติ มึงก็เปลี่ยนเสียง ย่าจ๋า ย่า ย่าเข้ามา กนิกานี่หาพาข้าวพาข้าวหวานมาให้ย่า กิน ไผ กนิกากินแล้วแล้วจะนอนเถินว่าสำบายเด้อย่าเด้อ ไผ พาข้าวนั่นพาน้ำนั่นกนิกาหามาให้เจ้ากินแล้วล่ะย่า หาใส่กูเอามาแต่เฮียนไม่มีสายย่านเฮียนง่ายบ่ต้อง เวียกงานสรรสร้างนั่นก็บ่ต้องไปเฮ็ดไปทำดอก เสื้อผ้าหน้าแพรสินนั่นกนิกาก็สิเก็บสิกวาดสิเมี้ยนให้เอาดอก เดี๋ยว เดี๋ยว มาก่อนเอาไว้นั่นล่ะย่า ผีเขามึงติ มึงก็เปลี่ยนไปจั่งซั่นอีนี่ โอ้ย ผีเขาจั่งใดเนาะ กนิกาก็เว้าหวานเว้าแต่ใดกับย่าจั่งซี้ แนวอยู่แนวกินก็เฮ็ดให้แม่ย่ากิน เสื้อผ้าหน้าแพรก็ซัก โอ้ย จั่งแม่นดีอกดีใจแฮง บ่ได้สิขึ้นไปเบิ่งก่อนดอก กนิกาเอ้ย จ้า โอ้ย มาม่วนหัวอกหัวใจ เนาะ ฟังเสียง หน่อย เฮ็ดเวียกเฮ็ดงานมา แม่ได้ยินเสียงแม่บ่สิผู้ข้าละซื่นอกซื่นใจ ความแม่หายไป กลับมาแล้วบ่พี่ กลับมาแล้วบ่ กลับมาแล้วล่ะเอ้ย ฝนฟ้าจุลธาตกไปเลยไปส่องเบิ่ง ไฮ่เบิ่งนา แม่มันเปลี่ยนเสียง จ้า บัดนี้อ้ายว่าสิได้มากินข้าวอยู่บ้านได้หยังกินล่ะมื้อนี้กนิกา โอ้ย ลาบงัวก็มีตั๊วพี่ มาเนี่ย ลาบงัวกูก็เอามาแต่เฮียนงาน ขั่วไก่ก็มี กูก็เอามาแต่เฮียนงาน ตำบักหุ่งก็มีเด้อพี่ กูก็เอามาแต่เฮียนงาน แกงจืดของหวานก็มี กูเอามาแต่เฮียนงาน กนิกาเฮ็ดเองเบิด อย่ามาเว้า บักงอกกับปองนุ่มชุ่มหวานๆ กูก็มาแต่เฮียนงาน มึงบ่ได้เฮ็ดหยัง มึงหัวกะโหลก มึงท่าอยู่แต่ลิปสติก ท่าเฮ็ดบ่ทันแห้งอยู่หั่น เจ้าก็อยู่สมเฒ่านั่นเป็นหยังล่ะ แม่เจ้าสิไปเว้าต่อปากต่อคำกับลูกกับเต้า ให้ลูกเขาเกิดทีหลัง เจ้าสิเว้าให้เขาเฮ็ดหยังล่ะแม่ เอ้า บ่เว้านำลูกสิเว้านำหมาตัวใด มันอยู่นี่ก็เว้ากับนี่แล้ว เขาเฮ็ด มันบ่เฮ็ดจักอย่างจักแนว นี่ มีแต่แม่เป็นผู้เฮ็ด ผ้ามันก็ให้แม่ซักให้ มันไปซื้อ มันบอกแม่ไปซื้อก๋วยเตี๋ยว แม่ย่างหกกะมาคนเดียวนี่ ฮ้อนก็ฮ้อน โอ้ย ไปซื้อให้ลูกให้เต้ากินก็สิเป็นหยังเนาะแม่เอ้ย สิจ่มสิขมหยังกะดอก มันนอนเฮ็ดหยัง มันคือบ่ไปหาซื้อกินเอง ข้าวมันก็บ่นึ่ง แม่เป็นผู้นึ่ง เอาๆ อย่าจ่มเถอะแม่เอ้ย เบาหวานเจ้าสิขึ้นแล้วค่อยเว้าค่อยจา บ่มีเบาหวาน ถ้าโควิดมันก็บ่ใกล้ เจ้าบ่ต้องไปฟังลาวดอก กนิกาเวียกงานสรรสร้าง กนิกาก็เฮ็ดเองเบิด ฟังกันซะ กูเฮ็ดไปนี่ มันก็ธรรมดาล่ะ ผู้เฒ่าผู้โถเนาะพี่เนาะ ลาวก็หลงลาวก็ลืมเป็นธรรมดา หาลางเทื่อกนิกาหาพาข้าวพาน้ำให้กินแล้ว ลาวก็ว่าลาวบ่ได้กินเด้พี่ ปากโทงว่ากูหลง เสียงติ มึงสิว่าโถ โถคือลิงบักโกกเด้อ ผู้เฒ่ากับผู้เฒ่าซื่อๆ ได้ไหม อันแม่ของอ้ายกับซะแม่ของเจ้า เบิ่งเอาแลเอา ลาวยากจังได๋ ลาวกิน ลาวอยู่ จ้า บ่กี่ปีลาวก็มักหมาแล้วล่ะ จ้า อันบัดนี้กนิกา จ้า จ้า ว่าจังได๋พี่ คันอ้ายมาเห็นจังซี่แล้ว แนวอยู่แนวกินก็แต่งใส่ห่อข้าวให้อ้ายซะ อ้ายสิออกไปเบิ่งไฮ่เบิ่งนาต่อพุ้นดอก บ่ทันอยู่จักทีดอก ไปกินอยู่นา เอ้ย มันก็บ่ได้ยากเด้ล่ะ คันแม่บ่คิดพ้อหน้าเจ้า แม่สาปให้หมากินเบิดแล้วเนาะ กินเอามาแต่เฮือนงานนี่ แม่คิดพ้อเจ้า จังจ่งไว้ อีนั่นมันมา มันเป็นผู้เฮ็ดกะซ่างมัน เจ้าสิห่อข้าวห่อน้ำไปกินว่าซั่นเถาะพี่ เออ ห่อแต่งให้อ้ายซะล่ะ ไปกินอยู่ท่งอยู่ท่า ไปเบิ่งฮั้วเบิ่งสวนพุ้นล่ะ หมอสำบายใจ จ้า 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 บ่ยากดอก กนิกาแต่งให้เสร็จสรรพเรียบร้อยแล้ว เจ้าไปเบิ่งไฮ่เบิ่งนา เอามา เอามา นี่ห่อข้าว จ้า มา ฟ้าวไปฟ้าวมาเด้อพี่เด้อ ไป ไป ไปก่อน บัดนี้ไปกินอยู่ท่งอยู่ท่า หมอสำบายใจพุ้นล่ะ ไปก่อน ไปไงบัดนี้ ย่า มึงเป็นหยังจัง ผัวเมียกันนั่น เขามานั่น เขาเว้ากันม่วนๆ น่ะ เจ้าเป็นหยังคือสอดแท้ เจ้าเป็นหยังคือแย่งแถบ อันชาติที่แล้วเจ้า มันผีเขามันเปลี่ยนเสียงแล้ว ชาติที่แล้วน่ะเป็นหน่อไม้กี่แม่ย่า คือสอดคือแซงคักแท้ อยู่ซื่อๆ ก็ยังแถวทั้งเทิงเลย เสียงตกไปนี่คือ ขาดลาด เอา ลงมา เป็นหยังนิ้วมือซ้ำกันกับอันไม้เสียบบักพริกนี่ อันอยู่ซื่อๆ ก็ยังแถวทั้งเทิงเลยเสียง แต่มันก็บ่อยู่ อยู่ซื่อๆ กูก็บ่ยอมคือกันแล้ว บัดยามเว้ากับกูมึงก็ปาดขี้ บัดว่าเว้ากับผัวมึงก็จ๋ากระจ้าแต่อีนี่ บัดนี้นะ นี่ละน้อโยมน้อง ในตอนนี้ หันมาแนมอีนางไพร ด้วยความน้อยได้แจ้งข่าว ระยะการเนินยาว ตั้งแต่เลี้ยงแม่ย่าเฒ่า บ่เคยเว้ากล่าวเถียงนะ ย่าผู้กินไผผู้เลี้ยง เพียงทุกอย่างกะทนหา คนชราล้วนใจเบา โลดยากเฮาผู้เพียรตุ้มนะ ยามหนาวก็ไปสวมให้พิงแล้ว พัดยังพาอาหารป่า อยากอิหยังก็บ่เว้า เฮาเว้าก็ว่าเสย มาคือยากแท้ละเว้ย เลี้ยงยามันละผัวกว่าสิตาย ให้ครอบคนโลดบ่มีปันติแปร เฮาปากแฮงผัดว่าอ้าย เฮาปากหลายผัดว่าจวม ผมละละบัดนี้แทนกินอ้อยก็บ่หวาน เลี้ยงไปโดนกะขี้คร้าน โพดนั่งคร้านกะใจตาย หาเอ้ย น้อสร้างบ่ไกลมายาม ถามข่าวเบิ่งจากข้า จังแม่นสร้างอีหยาเฒ่า อยากจะเผาคือกูไข่ เฮ็ดเอาอกเอาใจ ให้แม่นับมือให้คันตายแล้วสิสวงหลายนะ แม่นสิทุกข์ยากหาย อึดอยากอาหาร ทานแนวใดก็ตามที่ปรารถนาทุกแลงเศร้านะ แม่นสิเกิดสัตว์ใด อย่าได้เลี้ยงคนเฒ่าผู้ใจเบาคือกุยนูน เว้าไปหลายจังแม่นสูด โอ้ย เดี๋ยวเฮ็ดหยังก็บ่ได้ พอปานไม้พังตา น้อยความคิดว่า บ้าก็เลยเกิดในสมอง ต้องทำสองอาการเป็นอาการเจ็บว่าป่วยไข้ ไผมาถามมาสอบ หัวซาน้อบ่เว้าต่อ เว้ากะเสียงในคอเสียงอ่านอึ้งๆ บ่ใส่แจ้งบ่เอ่ยจา ว่าแล้วสมคือผีฟ้ามาสิงสู่คิงกาย บ่อายหัวมันยาก อยากขอสร้างอีผีเฒ่า ผัวมาถามมา เว้าทั้งอาการเสียงลาลา ว่าข้อยนี้อยากกินหัวใจยา บ่ได้กินกะว่าป่วย อาการไข้บ่สว่างเซานะ ว่าจังใดพวกหมู่เจ้าข้อยนี้คิดดีไหม ให้หัวใจคือฉันบอกฟันกลัวกำตอบ ผัวเจ้าของมาเหตุ สิทนผู้ได้หอมหู สาดมาผัวบักหน้างู เมีย บอกหยังก็ต้องได้สิทำไข่เบิ่งก่อนนางนะ ว่าแล้วก็เอาผ้ามาห่มทำทรงหนาว อำเรื่องเล่าไว้คนเดียว บ่บอกให้จักหัว ผัวมาดูสิเผยเว้า เผยซ้ำนี้ เฮาได้ออกหาให้ผัวข้า ไม่ยากว่าขอใจมาให้กินแก้ป่วยเป็นนะ ใจเย็นๆ เด้อฝูงเจ้า พวกเฮา แม่เฒ่าย่า อย่าปากไปปากมา ข้อยกำลังป่วยไข้ ไข้เนื้อบ่สบาย ตายก็ตายเทื่อนี้อีเฒ่าย่าหูนา บ่มีทางเห็นโลกาอีกต่อไปบ่ดีนะ ความเคยดีสิเป็นขวาลาขวาสิเป็นจืดมืด บ่มีฮู้แจ้งแปลงเต้าสิเนาคืนนะ ทุ่งสิเกิดฮกเฮีย เมียสิซอดอกผัวเพลงเหตุแห่งขอมันดา ข้ากะใจมาเคียมนะ รอคราวเดียวสิพอ ลูกให้คนซอ พ่อกำลังเล็งมาไข้ป่วย ถ้าเมียน้องบ่ป่วย ไผคงไข้นะ ว่าป่วยตายนั่นละนะ แม่ใหญ่เอ้ย โอ้ย เอ้ย เด้อ แม่ใหญ่เอ้ย ว่าแล้วข้อยสิทำทรงไข้ ไออิกซิกอิกซิก เอาผ้ามาห่ม ข้อยก็สิตั๋วผัวข้อยว่า ข้อยนี่เป็นทรงสีหนาวหนาวฮ้อนฮ้อนในเนื้อบ่สบาย ว่าแล้วข้อยสิทำทรงไข้เบิ่งก่อนนะแม่ใหญ่ เป็นจั่งใดผู้ฟังท่าน นิทานธรรมสลับเทศน์ ฟังเหตุผลที่อ้างไข้บ้างแน่บ่น้อ ธรรมดาเทศน์เทศน์นี้ สิให้ม่วนคือหมอลำบ่เป็นแล้ว หาแต่ธรรมมาสอนเสกนิทานคติตั้ง บัดนี้มาฟังมานิตาจักหน่อย แม่สวนเอ้ย หลังจากที่แต่งงานมาก็ตั้งหน้าทำแต่การงานเพื่อความสำราญของครอบครัว เอกทิวสัง ครั้นอยู่มา ณ วันหนึ่ง เมื่อนายมานิตะกลับจากนา ตนมารดานั้นไม่อยู่บ้าน เห็นนงคราญกนิกา นอนห่มผ้าอยู่คนเดียว นึกเฉลียวอยู่ในใจ เอ๊ะ เมียของเราเป็นอะไร ทำไมไม่หุงข้าวและต้มแกง ด้วยความสงสัยจึงได้ถามกนิกาออกไปว่า กนิกาเอ้ย กนิกา เจ้าเป็นหยังเนาะล่ะ มาคือนอนห่มผ้าคลุมโปงคือคนป่วยแท้ เป็นอิหยังบอกพี่ด้วย คือนอนนิ่งบ่ติง สั่นวุกวุกวักอยู่แต่คือบ่ตื่นบ่ย่อสวยโดดตัว กนิกาตื่นมาเถอะแม่ อ้ายมานิตาเอ้ย เจ้าบ่มีตาติ จั่งถามหาดอกไปทั่ว ก็ยังว่าข้อยปวดหัว ทั้งละเจ็บปวดท้องหนาวสั่นบ่สบาย ยังบ่เจ็บป่วยไข้ก็คิงอุ่นธรรมดา แต่ว่ามีแนวเดียวคิดอยากกินหัวใจคนทั้งเมื่อยล้า คันพี่หามาให้คือสิไข้ดอกติ หัวใจผู้อื่นก็บ่ดี จักว่าเป็นจั่งใด เป็นหนาวๆ ฮ้อนๆ ในเนื้อบ่สบาย สามมื้อดีสี่มื้อไข้พี่เอ้ย กนิกาคือคิดยากแท้ คิดยากนำเจ้าหลายแท้ กนิกาคือสิบ่ยินบ่ยังนำเจ้าเดี๋ยวนี้ หมายความว่าเจ้านอนห่มผ้าคลุมผ้าอยู่ บ่ทันตื่นเสร็จสวยเพ็งง่าย หมายความว่าเจ้าบ่สบายในเนื้อในกายซั่นติกนิกา มันก็แม่นเท่านั้นล่ะพี่เอ้ย โอ้ย ลุกขึ้นมากินยาซะเป็นหยังล่ะ กินข้าวกินน้ำจักหน่อยได้เป็นหยัง กินข้าวกินน้ำก็บ่เซาดอกพี่ อยากกินแต่แนวเดียวซั่นเด้พี่ แกงผักหวานเจ้ากินบ่ บ่ อาจสิไปซื้อมาให้อยู่เกิน บ่กินดอก เจ้าอยากอิหยัง บักพร้าวอ่อน บ่ อยาก อยากกินหัวใจพี่ โอ้ อยากกินหัวใจ จ้า สิเอาจักโล หัวใจงัว หัวใจหมู หัวใจไก่ บ่ เอ้า เจ้าไหนอยากหัวใจอีหยังซั่นน่ะ หัวใจหมู หัวใจหมา หัวใจเป็ด หัวใจไก่ก็บ่กินดอก นั่นก็มันบ่อยากสิเอาเท่าใด สิทอด สิต้ม สิจืด สิแกง ถ้าอยากกินหัวใจแนวนั้นน่ะ ข้อยกินทางใดก็ได้ดอกพี่ เพิ่นมาขายสู่แลงอยู่ ข้อยก็บ่ได้งึดดอก เอาแล้วอยากกินหัวใจอีหยังล่ะ บอกอ้ายมาเบิ่งกันน่ะ อยากกินหัวใจคนแม่พี่ คนใด อยากกินหัวใจย่า ย่าใด ย่ากับแม่มึงนั่นล่ะ ว้าย มา กนิกาคืออยากแฮงแท้พี่ แล้วว่า ได้กินแล้วอาการเจ็บป่วยไข้คือสิเสื่อมคือสิเซาแต่พี่ ฮักกนิกาบ่พี่ โอ้ย หล่าเอ้ย ผู้ใดสิบ่ฮักเมียของเจ้าของ คันเจ็บคันเป็นเอ็นอุ่นจังซี่ ยาหวานอ้ายก็สิหา อยากอิหยังก็สิหามาให้กินเบิดส่วนสู่แนว แต่ว่าอย่าว่าอยากหัวใจอีแม่ย่าเฮาดอกกนิกาเอ้ย กินแนวอื่นซะล่ะ กินแนวอื่นก็บ่ส่วงบ่เซาดอกพี่ คันเป็นแนวนี้กนิกาคือสิบ่ส่วงบ่ยืนบ่ยั่งนำเจ้าดอกพี่ บัดนี้มานี่ตาฟังเมียเว้า ตาเหลือกลำพองยันสันนี่ มันแม่นเฮาฝันหรือว่าหูเกิดแวว ได้ยินแล้วก็ตื่นกลัว แฮงคิดไปพัดแฮงง่วง จนเหือหัวซึมกาย ตายกูตายบ่เคยเห็น มาสร้างเป็นแท้น้อเจ้า มันเป็นเมียหรือผีเป่า นางแป้งเอาหรือแกล้งว่าลูกไผอยาก หัวใจยาแม่นมันมีอยู่บ่ บ่เคยพ้อกะสร้างเห็น สิว่านางเว้าเล่นกะทรงแม่นเป็นความจริง อิหยังสิ่งกะใจนางหลวดตั้งเขาเจ้าบ้าน การเจ็บเปียนต้องหาหวานหรือยากินมาแก้ป่วย ตกถึงวางข้าวสวยแก้บ่ไหวไปบ่หม่อม ลมสิ้นกะส่วนตาย เมียของเฮามาตั้งเขาเอาให้ แม่นหยังน้อพระอาจารย์หรือผีนาพาเป็นกะดังคำดอกคุณเว้า โพดผิดเถา โพดผิดฐาน โพดผิดฐาน โพดผิดอย่าง เพิ่นบอกพาเดินยังหนทางหกควงเมีย นางปัดดันดุงเดียว ว่าแล้วปากเก้าเกี่ยว เว้าเกี่ยวแม่นวลนวล ว่าแล้วปากเก้าเกี่ยว เว้าเกี่ยวทั้งถามเป็นจังใด คนงามมาสร้างจากแท้น้อน้อง มันผิดควงผิดเส้นทั้งผิดแก่อีกผิดแง่ ยานั้นเปรียบเหมือนเมียผู้ที่บังเกิดเก่า อย่าหาว่าบ่แม่นเมีย ลาเอ้ย คันเจ้าอยากได้แก้ว ก็ยังว่าสิพอหา อยากกินปู อยากกินปลา เขียดหอยสิพอดัน อยากกินสัน อยากกินเนื้อ ของวัวควายหรือสัตว์สิ่งเช่น อย่างคางหรือเลี้ยงกระทิงกวางอีแกง อีกมีแม่นกระต่าย อยากอีหยังว่าแต่น้องอีเว้นหัวใจยามารดา พี่สิเอามาเช่นมอบเว้นดอกจนได้ อยากกินใจของยาเฒ่า เศร้าเศร้านางจะอ่างเก่า เดี๋ยวเรื่องราวสิเอื้อเฉา เป็นข่าวดังทั่วบ้าน คนสิเว้าดอกสัน ใจของคุณบ่แม่นแนวขายซื้อ คือกบเขียดปลาหอย ว่าแล้วอ้อยเอานางกะพองคำเมืองจริงน้อง กันนี้กะเอ้ย ว่าเจ้าเป็นเข็นของ บัดคำคิงบ่ฮ้อนหู เหลียวเบิ่งตาเบิ่งหูกะบ่เหลืองบ่เติม อีกสีหน้ากะผ่องใส ว่านางไข้มากแม่กะลองใส่ยาเย็น บ่เห็นเป็นอีหยังเลย ได้แต่เฉยนอนนิ่ง ความเป็นจริงบ่จัก โอ้ย ความเป็นจริงบ่จักฮู้ หรือแม่นเสียบุ คนสู้ตัวน้องเกียดให้ยา อดลองเอ่ยเผยว่าจะบอกพี่มาและขอน้อง อย่าหาว่าบ่แม่นแนวแน่ ให้พี่ขอเถาะน้องแก้ว อย่าเว้าว่าจะไป เจ็บบ่อนใดปวดบ่อนใดกลัว เพียงสิคอยค้ำเอามือแน่น เจ็บในเอ็นปวดหนังเนื้อ เมียของชายบ่ต้องบ่น พี่นี่ยังเป็นคนให้น้องเห็นอยู่โจก โอ้ สิเพียรเฝ้า บ่ได้เองนั่นละนาง แน่ละนาง โอ้ย โอ้ย อย่าสว่าจังซั่นเถาะกนิกาเอ้ย คันอยากกินหยัง อ้ายสิหามาให้เบิดสู่อันสู่แนว ว่าแต่เว้นจากหัวใจย่าเฮาละ อยากอิหยังบอกอ้ายมาโลดกนิกา เมื่อนั้นยิ่งหลายเหลี่ยมนะ สิเพียงออกจนทานยังชื่อว่ากนิกา เป็นแนวดอกไม้แม่นหอมได้กะบ่หอมนะ ย้อนความคิดที่ความนี้ความนี้ ย้อนความคิดที่ความจึงมากับทางผัว คำว่ากวนนอปากปาก โลดบ่มีผัวน้อย ว่าแล้วก็น้อยใจตาน แถลงการบอกเมื่อเขาคำ ถ้าเจ็บปวดร้าว หิวไห้ได้อ้อยป่วย คุณพี่เอ๋ย น้องนี่คิดมัวมัวจนตัวสั่นงง อกสิห่างทลายลงเทียบตายวายสิ้น เป็นวิญญาณสมองเสื่อม เป็นหมื่นหมื่นเมือง จึงจะเว้ากับคุณนี้ น้องสิเฮ็ดจั่งใดดี มีแต่หิวคือหน้า ถ้ามีซ้ำได้ตื่มกัน เฮ็ดใจดีๆ ไว้ล่ะเอ้ย อ้ายสิพาไปหาหมดหาหมอดอก ซื้อ อยากกินเพียงหัวใจแม่ย่า โย ต่างบ้านต่างเมืองเพิ่นได้เท่าไหร่เอ้ย อยากกินหัวใจย่าจั่งใด มีแต่คนเดียวเพิ่นตัว อยากกินใจแม่ย่านาง จึงไม่ออกกันนอกบุญเต็ม เว้นจากหัวใจย่าเฮาอยากหยัง อ้ายสิ บาปหรือบุญว่าเว้น สองบ่เห็นประเด็นแก่ พี่น้องเมียนี่นา เป็นย้อนหยัง พี่น้อง อ้ายมานิตา แม่นหยังล่ะ เจ้าบ่ฮักบ่มักกนิกาพ่อเอกบ่ โอ้ย อยู่นำกันมาหลายปาหลายปีปานนี้ เจ้าบ่ฮักมักกนิกาบ่พี่ กนิกา อ้ายสิเว้าสู่ฟังเด้อ แม่นเจ้าถามมื้อนี้ อ้ายก็ว่าฮักคือเก่า แม่นถามอีก 4-5 ปี อ้ายก็ว่าฮักเจ้าคือเก่าหั่นล่ะ ฮักเบิดมื้อเบิดคืนนั่นล่ะ มานิตาเอ้ ย อดพ่อช่วยน้องด้วย อย่าให้ป่วยไปโดนหลาย อ้ายก็นั่งอยู่ข้างๆ นี่ล่ะ เบิ่ง น้องสิตายจริงๆ เฮ็ดจั่งใดล่ะคราวนี้ แฟนเต็มที่พร้อมเต็มแย่ ไวๆ แน่ เฝ้าๆ แน่ เฝ้าข้าว หัวใจแม่ของพี่น้อย น้องเที่ยวเดียวสิมวยก่อนพี่ชาย เดี๋ยวนี้มองอ้าย นั้นฮักแต่ทางเอิ้นบ่นอพี่ เจ้าว่าฮักเมียพ่อเด็กพ่อน้อยบ่พี่ ฮักไปจั่งใดก็ฮักคือเก่าหั่นล่ะ บ่เคยซังจักเทื่อ บ่กะสิ ตามอกตามใจเด้อ อีแม่คิงก็มีฮักแก้ว อันแม่นเป็นอีหลีแล้ว จำเป็นน้อจักอ้ายก่อน ผู้พี่ฮักมันโดด ขอให้เอาแม่เลี้ยงมาเคียงข้างในกล่อมนอน ต่อจากนี้จักว่าผัวดอกซ้อนสิไกลจากจำปาแดง ผัวเคยฮักเคยแพงน้อปานตา น้องสั่งลาละเด้ออ้าย แม่ใหญ่ สูบปานนี้ยังบ่ได้พอร้อยอยู่ หาทางตายทำบุญสร้างกุศลทานให้น้องแน่ ผู้ที่หาเมียบ่ท้อแม่ จงสมัยเกิดอ้ายน้องตายแล้วให้อยู่ดี น้องขอสร้างดอกสักนี้ ผู้พี่อยู่ให้มีสายน้องลาไกล อย่ามีเวรจองกำนำเมือหนาว ว่าแล้วสาวมืออ้าย ผู้พี่สายน้องลาก่อน โอ้ย เสียงฟังจากบังอ่อน น้องลาเด้ออ้ายน้องตายแล้ว ให้อยู่ดีนั่นล่ะ น้องลาเด้อ โอ้ กนิกา กนิกา กนิกาขึ้นมาซะก่อน กนิกา เอาแม่เอ้ย แม่นเมียข่อยเป็นโรคร้ายอันใดแน่ บ่เคยเห็นมาสร้างเป็นแท้น้อ เมียว่าแม่นางทำแกล้ง แล้วจึงแปลงคำเว้ากับนางเมียอย่างแน่วแน่ ว่ากนิกาเอ้ย เจ้าอยากกินหัวใจแม่ อ้ายสิฆ่าให้ดอกนา ขอเพียงเจ้าบ่ตาย กนิกา อ้ายยอมแล้ว ขึ้นมาซะก่อนกนิกา อ้าว แม่นเจ้าเอิ้นกนิกากลับขึ้นมาหยังล่ะพี่ ก็บ่ปล่อยให้น้องตายโลดพี่ โอ้ย สั่งโง่สั่งว่าแท้ละ บัดนี้เชื่อคักแล้ว อ้ายเชื่อคักแล้ว ตั้งแต่กี้แต่ก่อนอ้ายบ่ทันเชื่อเจ้าจักหน่อย ว่าแม่นเจ้าทำท่าซังแม่ย่า บัดนี้อ้ายเห็นกับตาแล้ว คันว่าเป็นจังซั่น คันเจ้าว่าอยากกินหัวใจย่า คันได้กินแล้วมันสิส่วงสิเซา เอาจังซี่ล่ะ กนิกา เอาจังใดพี่ ใกล้ๆ อ้ายสิเว้าสู่ฟัง จังใด บัดนี้อ้ายยอมเราตกลงแล้ว ตกลง ตกลงอะไรพี่ ตกลงว่าสิฆ่าแม่ เอาหัวใจมาให้เจ้ากิน ตกลงฆ่าแม่ยายจันทิมา อะไรก็เอาชัดๆ มันก็นะพี่ อ้ายตกลงสิฆ่าแม่ยายจันทิมา เอาหัวใจมาให้เจ้ากินแล้ว โอ๊ย สาเนี่ย เสียงฟ้าผ่าเปรี้ยง ผ่าเปรี้ยงเปรี้ยง ตายแค่อีเฒ่า เอาไปจังไหนก็พี่ ตกอกตกใจ กนิกาฟังบ่ชัด ว่าจังไหนก็ เจ้าสิฆ่าย่าเพื่อกนิกาอีหลีซั่นติพี่ คันเจ้าว่าจังซั่น อ้ายบ่ว่าแนวใด คันอยากกินหัวใจ อ้ายสิฆ่าให้ในวันนี้ แต่ว่ารอซะก่อน เดี๋ยวนี้ลาวบ่ทันกลับมาจากวัดจากวา ลาวไปวัดไปวาอยู่ รออีกหน่อย คันลาวกลับมานี่สวยแท้ เจ้านั่งถ่าอยู่นี่ล่ะเนาะ จ้า จ้า พี่ เนาะ ถ่าอยู่ จังได๋ลาวกลับมา ลาวไปวัดโดนแล้ว คันโดนแล้วก้อยๆ มาแล้วกันบาด คำค่อยต้องมาแท้ๆ แดดก็ฮ้อน ไปซ่อยงานเพิ่น เพิ่นไปเฮ็ดงานอยู่วัด ก็เลยไป เทิงงานแม่ใหญ่สายัณ เทิงงานบุญพระเวส ซากันอยู่นี่ละ หยิบขันบักเบงกะเท่านี้ละ เฮ็ดอันนั้นอันนี้กะเท่านี้ละ เฮ็ดจังใด เพื่อบ้านเพื่อเมืองเจ้าของ เอาแต่แฮงทนตัวไปซ่อยเพิ่น โอ้ย นางเซามีแฮง สาธุ อยู่ดีมีแฮง โรคภัยไข้เจ็บอย่าสะมีเด้อ เอ้า ลูกเต้าลาวก่อไปไสเหมิดเนาะหั่นน่ะ คือยังซ่องเม็ดไม้ซอยแหลมแท้ เอ้า อีแม่ มานาตาเอ้ย มานี่ตาเฮ็ดหยัง แม่เอ้ย เจ้าไปหยังไปโดนไปได้ เอากระดอกกระเดื่อ แต่เจ้าค่ำมืดปืดตาค่ำปานนี้จังไม่ค่อยแล้วจังมาแท้ อีแม่คือบ่ฟ้าวบ่ฟังมาไปวัดไปวาก็ได้ เอ้า กะคนมาหลาย แม่กะหยิบขันบักเบงซ่อยเพิ่นแหน่ เฮ็ดอันนั้นเฮ็ดอันนี้ ซ่อยเฮ็ดงานแจกข้าวเพิ่นแล้วกะออกไปวัด เพิ่นกะสิเฮ็ดบุญพระเวส แม่กะหยิบขันบักเบง เฮ็ดได้กะส่ำเฮ็ด ผู้เฒ่ากะซั่วสิมาเนาะท้าว คนเบิดบ้านเบิดเมืองกะสิมีแต่เจ้านั่นบ่ เจ้าก็บ่เสียสละ มันกะบ่มีดอก เบิดบ้านเบิดเมืองกะบ่มีแต่แม่ดอก ผู้ใหญ่บ้านผู้ช่วยมันก็บ่ไปแน่ติ ไป เขาเจ้าก็เฮ็ดหน้าที่อันอื่นหมู่นั่นล่ะ เป็นหยัง เป็นหยัง มีอีหยังอยู่เฮือนนี่ คือบ่มีจัก แม่ ผู้หลักผู้หลังแนวใด คือยังเฮ็ดเบิดแล้ว ก็ผมสิตกอกตกใจคักกว่านี้อีแม่ ว่าปิ้งก่อนน่ะ เจ้าสิมาหน่อยหนึ่ง กนิกาอีแม่ มันเป็นหยัง มันกนิกา มันยากเดียวแท้ กนิกาบ่สบาย บ่สบายก็โรงพยาบาลอยู่ กันม่วนกันมี ตอนสิมาบอกแม่ แม่บ่เป็นหมอเด้ หมอตำแยแม่ก็เฮ็ดบ่เป็นนี่ มันก็หักแม่นอยู่ล่ะแม่เอ้ย สบายก็บ่สบายคือบ้านคือเมืองเพิ่น ผมก็ถามว่าเจ้าเป็นหยังล่ะ เจ็บหัวปวดท้องบ่ อ้ายสิพาไปหาหมอซื้อยึกซื้อยาให้กิน หาก่อนก็แม่ก็ยากนำพอแฮงแล้ว ว่าหานี่ก็มายากนำไข้ซื่อๆ ก็ยากนำแม่เนาะเฒ่าเอ้ย กนิกา แต่ว่าคันเบิ่งลูกเบิ่งเมียบ่คุ้มดอก อาการมันบ่เป็นจังซั่น มีแนวอยากเก็บอยู่ในนี้เลิกๆ บอก อยากหยังก็หาให้เขากิน อย่ามา อยากกินหัวใจ อยากกินหัวใจ อยากกินหยังก็หาให้เขากินซั่นตั๊ว เมียเจ้าของคือจังมาฮัก บ่ทะเลียดากได้กรุงเทพฯ นี่ บัดนี้อีแม่ คันเจ้ามาก็ดีแล้ว ผมขอถามเจ้าจักหน่อยนี่อีแม่ ถามโลด แต่ว่าอย่าให้เสียเงิน บ่มีเงิน ก็คือสิบ่ได้เสียดอกเงินก็ได้ แม่เอ้ย ผมอยู่กับเจ้ามาก็หลายฟ้าหลายปี เลี้ยงผมมานี่ก็ได้เนาะอีแม่เนาะ โอ้ย แม่อยู่ก่อนสูออกพุ้น เนี่ย ตั้งแต่อีพ่อล้มสหายแต่สิจากไป ผมก็อยู่กับเจ้ามาตลอด ผมถามเจ้าจักหน่อยนี่แม่ เจ้าฮักลูกบ่ ฮักผมบ่แม่ ให้แม่ถามคืนแน่ ถามว่าจังใด ลูกฮักแม่จักหน่อยบ่ก่อ ฮัก เทิดทูนไว้เหนือสิ่งอื่นใด ฮักผู้เดียวในโลก ฮักหลายกว่าหมู่ ฮักเจ้านี่ล่ะแม่ แล้วอีหยังก็เฮ็ดให้แม่ภูมิใจ แล้วเอาลองไล่มาจักอย่างกันนะ เอ้า ผมก็เป็นลูกที่ดี ได้เมียมาก็เมียดี แม่เจ้าก็ว่าซั่น หม่องใดมันดี เอ้า ก็เฮ็ดแนวอยู่ได้กินให้เจ้า ซักเสื้อซักผ้า เจ้าก็แม่นก็ได้กะเฮ็ดเบิดนั่นตั๊ว บ่แม่นติ เจ้าเข้าใจผิดบ่ท้าว สิมาเข้าใจผิดจังใด๋ กนิกาว่าเฮ็ดให้เบิด ซักผ้าก็แม่เด้เฮ็ด แนวกินก็แม่เด้ เจ้าบ่เห็นจักเทื่อ แต่ซักเอง เอ้า บ่ต้องเว้าไปหลายดอก บ่ กะเจ้าสิว่าเมียเฮ็ดเจ้าก็ซ่าง แม่บ่เถียง แม่บ่สู้บ่โต้ดอก บัดนี้ ทั้งหลายทั้งแหล่เนาะ มีแต่แม่เฮ็ดเบิดล่ะ เจ้าบ่เห็นซื่อ ๆ ผมถามเจ้าว่าเจ้าฮักผมบ่ แม่บ่ฮัก แม่สิเลี้ยงไว้หยังปานนี้ แม่ก็ฮักลูกดอก คันฮักลูกฮักเต้า คันหากผมอยากได้อีหยัง ผมขออยากแม่นี่ แม่สิให้ได้บ่ ให้ลูกให้เต้าได้บ่ แต่เกิดมาแม่เคยขัดบ่ คันเอา ได้หยังอยากได้หยังแม่หาให้กู้อย่างกู้แนว แม่บ่เคยขัดจักอย่างจักแนวนี่ ตั้งแต่แม่ปวดขาไปบ่ได้ แม่ก็ยังเฮ็ดให้ ก็แม่น อยู่ ลูกเต้านี่มันเฮ็ดให้แม่ได้พอคนบ่ แต่ว่าสิ่งที่ผมสิขอเทื่อนี้บ่แม่นสิ่งธรรมดาเด้แม่ มันเป็นสิ่งที่ยิ่งใหญ่เด้ ยิ่งใหญ่ก็แต่ว่าอย่าแม่นดาวเทิงฟ้าต้นหลักว่ากูหอบ่ได้ เป็นสิ่งที่มี โอ้ เจ้าว่าฮักลูกฮักเต้า คันลูกขอสิ่งหยัง คันแม่สิให้ได้ เจ้าสิให้เบิดแม่นบ่แม่ ให้ได้ก็ให้เบิด คันแม่มี คันบ่มีก็บ่ให้เด้ อย่าไปหาฝืนธรรมชาติ เจ้าจื่อไว้เด้อ อีแม่เด้อ อีแม่ใหญ่นั่งอยู่นี่ สี่ซ่าห้าหกคนนี่เป็นสักขีพยานเด้อ อีแม่ว่าคันมานี่ตาขอหยังเราก็สิให้ ว่าซั่นว่า คันเจ้าฝืนคำแล้วจะมีเรื่องเด้อแม่เด้อ วันนี้ผมสิบอกเจ้าเด้อ ผมสิขอเจ้าอีแม่ สิหาเรื่องหยังมาอีกเนาะ คือว่ากนิกา หัวใจเนาะ กนิกาป่วย กนิกาสลบไปเมื่อกี้นี่แม่ อยากกินหัวใจหลาย เอามันสลบ ผมก็เลยฮ้องคืนมา ฮ้องกนิกาคืนมา สลบแล้วเอิ้นคืน ตายแล้วเอิ้นคืนได้ เอิ้นคืนมาอีแม่ เหยียบเป็นบ่ เฮ้ย โอ้ ฝืน ถ้ามันเอิ้นง่ายเอิ้นใดได้ปานนี้ คือบ่มาเอิ้นนี่ อันญาติพี่น้องของแม่ใหญ่สายัณคืนมาแน่สองคนนี่ โอ้ย มันก็หักต่างกัน มันก็ตายโดน มันก็เอิ้น มันสิเอิ้นที่ศีลได้แต่เมียเจ้าของ ผู้อื่นที่เอิ้นบ่ได้ เมียสิพาไปล้อมหา เอิ้นเอาเงินคนตายนี่ อันนี้มันก็ต่อหน้าต่อตานี่ แม่สลบปั๊บไปเอิ้นมันขึ้นมาก็ควบเคลียร์นวดเอาสิ มันก็ขึ้นมาได้ด้วยแหละ แม่ก็ตายโดน โอ้ย ขึ้นมาเดี๋ยวมันได้ฝังตนตัวเนาะ เจ้าสิว่าอีหยังเจ้าก็ว่าไปเรื่องบ้านเมืองเนาะหล่าเอ้ย วันนี้แม่ผมก็เลยถามว่ากนิกาคือแนวหล่าเอ้ย เจ้าอยากหยัง เจ็บเป็นผิดอุ่นทั้งนี้ คือบ่คือเก่าคือหลังแท้ หน้าตาคือลาคือเหลืองแท้ ผมว่าจังซี่ กนิกาก็เลยว่า อีอ้าย มานิตา เวลาบ่เหลืองจะได้สีดคือปวกนี่ ขาวๆ มันแต่งไว้ พอกแป้งครีมมาสั่น บัดทีนี้นางว่าอีแม่จังซี่ ว่าอยากกินหัวใจ ผมก็ว่าหัวใจหมู หัวใจเป็ด หัวใจไก่ ผมก็ไล่ไป จะสิกินจักกิโล อยากต้ม อยากแกง แกงสิมาให้ ซื้อมาให้ นางก็ว่าบ่อยาก อีแม่บัดทีนี้ แนวสิว่า มันอยากกินแต่ใดตัว นั่น บัดนี้แนวนางสิอยาก แม่จะว่าจังซี่ ไม่อยากอะ อันอยากกินหัวใจ อึอึอะอะ กอลอเคเล คือยังแม่งจริงขี้รู้เนาะ เว้านี่เว้าดีแม่ อันอยากกินหัวใจ เอาเว้าแม่สิฮู้จักหรือบ่ แม่มันอรหันต์ได้นี่แม่ เว้าโลดเนาะแม่เนาะ เอาเว้าโลด อยากกนิกาอยากกินหัวใจเจ้าแม่ อยากกินหัวใจเจ้า อยากกินหัวใจแม่ แม่น คันได้กินอาการเจ็บอาการไข้ทั้งหลายทั้งปวงสิส่วงเซา ได้ยินบ่ อดลองเว้าให้แม่ฟังเบิ่งดู อาการป่วยของนางมีมันเป็นจังใด แม่นมันมีส่ำบ่ในโลกนี้ ป่วยอยากกินหัวใจแล้วสิส่วงสิเซา มีเมียเจ้าผู้เดียวเท่านี้ ถามเบิ่งโลดอีแม่นอนไข้ห่มผ้าสั่นดุดๆ ขนาดกลางเว็นฮ้อนๆ จังซี่ยังห่มผ้าได้ แม่คือมันป่วยอีหลีเป็นอีหลี แม่บ่แม่นทำท่าได้ แม่อยากอีหลี มันก็ห่มผ้าได้ แต่มันนอนอยู่ในห้องแอร์ มันบ่ออกนอกจักเทื่อ เจ้าบ่ต้องเว้าอยู่ดอกแม่ เจ้าเกิดมาโดนแล้ว ออกแม่นแนว ป่วยอยากกินหัวใจแม่ แม่นมันมีเจ้าส่ำบ่ มีเมียเจ้าผู้เดียว เจ้าจะเว้าจะว่าจังซั่นเถาะแม่ เจ้าก็เฒ่าสมควรแล้ว 70 กว่าปี พอตายแล้วข้อยว่าน่ะ นี่ เสียสนะโลด แนวสนองตอบบุญแทนคุณแม่นี่ติ เพียงลูกไผ่เจ้าก็เสียสละโลด ร่างกายคิดสำคัญ เจ้าเฒ่าๆ แก่ๆ เสียสละโลด เจ้าสิแพงกับเราก็เลือดแท้ คือลูกเจ้าของนี่แม่เฮ็ดได้อยู่ แต่ว่าคืออีลูกไผ่แม่บ่เต็มใจ เจ้าว่าจังใดแม่ เจ้าว่ามันดีบ่ คันว่าฮักลูกคือเสียสละให้ได้ทุกอย่าง ตัวอีแม่ เมียผมก็ส่ำผม ตัวเจ้าสิมาสร้างโหดสร้างว่าจังซั่นแท้ ฮักผมเจ้าก็ฮักเมียผมนำตัว เขาเรียก ถามมันเบิ่งแน่ เป็นหยังมันฮักแม่เพราะคำบ่ คือสิเอาแต่เมียเจ้าแท้ อันใดอันใดเขาก็เฮ็ดให้ส่วนสุแนว เสียสละเลี้ยงชีวิตต่างหากเขาก็ได้ ว่าสร้างครอบครัวพ่อนี่ อย่าให้เขา มาแล้วค่าหน่อยบ่แม่ใหญ่ เป็นจังใดเจ้า พี่น้องว่าจังใดแม่ใหญ่ เมียอายุ 20 กว่าปี 70 กว่าปีแล้ว เฮ้ย สมควรเลย นะ เห็นบ่ 70 กว่าปีก็บ่อยากตายเด้อแม่ใหญ่ แล้วก็ยังบ่อยากตาย ผู้ใดก็บ่อยากตาย แม่ก็บ่อยากตาย ใจบ่ต้องมาเว้ามาจ่มดอกอีแม่ ยอมโลด มื้อนี้ต้องได้บาย บ่มีคนอยู่บ้านจักคน ไปฟังเทศน์ฟังธรรม เฮ็ดงานอยู่วัด บัดนี้มันดาเจ็บ เอิ้นสร้างหมู่สร้างพวกไปโลด หัวใจแล้ว โอ้ย ปานควายเน่า พวกมันยังสำหรับมีน้ำกันเอิ้นสร้างตัว มื้อนี้วันสุดท้ายของเจ้าแล้ว บอกลูกว่าเศร้า เศร้า คือเจ้า แม่นอันใดมาบันดลละสิ่งหัวใจลูกเจ้า สังหารกาโกรธแน่ ฟังความเมียเสียแม่เลี้ยง คือจะอ่านอีกพันไข เมียของเจ้าเป็นไผ เจ้าคือทรงหอมฮักกว่าแม่ กูเคยเลี้ยง อันของเนี่ย อันของเมืองเขาบ่ ประเพณีขึ้นบ่แต่ง มีแต่ปล่อยหรือแซงนะ มันนากูที่บังเกิดเก้ากะมองเฝ้าตลอดไป มานิตา โอ้ย เอิ้นหาฮอด แฮงคิดไป แฮงคิดไปบัดแฮงกุม แฮงคิดความตาย แฮงจนกระใจพอ บ้านเพิ่นนอนตายย้อนเจ็บ ตายย้อนไข้หวัดไอ ข้าเคยเนี่ย บ้านบักเมียนี่ติดตา ย้อนถือขวาลูกให้ลายยากระทำเนี่ย โอ้ย ไอ้เอ็ด บ่คือตัวเจ้า